말끔히 해결해줄 고민 해결 전문 아이돌 전국구가요. 자, 오늘은 지난주에 이어서 여름철 여자친구의 꼴불견 패션 때문에 굉장히 고민인 남자분들을 위해서 노래를 불러준다고 합니다. 소개합니다. 전국구! 소리 질러! 여친의 여름 티셔츠가 맘에 안 드니 그래도 다행인 줄 알아. 화하게 볼러지는 않잖아. 여친의 여름 화장법이 맘에 안 드니 그래도 다행인 줄 알아. 목이랑 색이 다르진 않잖아. 여친 투부탄 맘에 안 드나요? 그래도 다행인 줄 아세요? 한자국이 있지 않잖아. 여친 맘에 안 드나요? 그래도 다행인 줄 아세요? 샤프진 박혀있진 않잖아. 가만히 듣고 보니까 내 스타일 예쁘기만 하고만 내 스타일 그렇게만 하니까 안 예쁘지. 지금부터 잘 들어. 내가 진정한 여름철 패션을 알려준다. 가슴뽕만 넣으니까 안 예쁘지. 얘 양말까지 넣어줘야 패션의 완성. 어 보지마. 자꾸 신장만 있으니까 안 예쁘지. 얘 다리털까지 안 밀어줘야 패션의 완성. 화장만 하얗게 하니까 안 예쁘지. 하얀 각질이 있어줘야 패션의 완성. 민소매 자국만 있으니까 안 예쁘지. 얘 디펜스 자국까지 있어줘야 패션의 완성. 이 모든 걸 다 갖췄다면 지금 당장 소개팅을 나가. 안녕하세요. 네, 안녕하세요. 네. 상민 씨. 네. 상민 씨는 어떤 여자 스타일 좋아하세요? 아, 저는 상관없는데요. 네. 그냥 지저분한 여자는 별로 안 좋아해요. 저도 네. 싫어해요. 특히 겨드랑이 제모를 안 했다거나. 어, 정말 싫어. 아, 그리고 발바닥에 각질 많은 여자 싫어. 어, 정말 싫어. 근데 자세가. 네? 저 혹시 겨드랑이 제모 안 한 거 아니에요? 어, 하지 마! 아니, 발바닥에 각질 있는 거 아니야? 어, 하지 마! 다시 주문 도와드리겠습니다. 주문하지 마! 아, 왜 그러신 거예요? 참견하지 마! 하지 마! 이런 멘트 날려줘야 패션의 완성!